أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله الذي ينجي المؤمنين ويذل الكافرين. أحمده سبحانه في كل حين، وأشهد أن لا إله إلا الله وحده لا شريك له، شهادة نرجو بها الفوز يوم الدين، وأشهد أن سيدنا ونبينا محمدا عبد الله ورسوله، خاتم النبيين وإمام المتقين ورحمة للعالمين. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وصحبه الغر الميامين والتابعين لهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله واخشوه. قال الله تعالى: فمن اتقى وأصلح فلا خوف عليهم ولا هم يحزنون. ޙަމްދު ހުރީ މާތް ﷲ އަށް. އެކަލާނގެ މުއުމިންތަކުން ނަޖާކުރައްވާ، ކާފިރުން ހަލާކު ކުރައްވާ، ނިކަމެތި ކުރައްވާ. މިއަޅާ ހުރިހާ ވަގުތެއްގައިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޢުރީފާ ސަނާ ދަންނަވަން. މާތް ﷲ ގެ އެއްކައުވަންތަކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނަކީ މާތް ﷲ ގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނު ފޮނުއްވުނީ ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެކަލޭގެފާނަށާ، އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނަށާ، ޤިޔާމަތާ ޖެހެންދެން އެބޭކަލުންނަށް ރިވެތި ގޮތުގަ ތަބާވި އެންމެންގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އާމީން. މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވެ، އެކަލާނގެއަށް ޖަވާބުދާރީވާން ޖެހޭނެ ދުވަހެއް އަންނާނެކަން ދަނެ، އެކަލާނގެއަށް ތަޤްވާވެރިވެ. މާތް ﷲ ވަޙީކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ފަހެ ތަޤްވާވެރިވެ، އަދި ޢަމަލުތައް އިޞްލާޙުކޮށްފި މީހާ ދަންނާށެ. ފަހެ އެއުރެންގެ މައްޗަކަށް އެއްވެސް ބިރެއް ނެތެ. އަދި އެއުރެންނީ ހިތާމަކުރާނޭ ބަޔަކު ކަމުގައިވެސް ނުމެވޭމެ. މުސްލިމް އަޚުންނޭ! މުޙައްރަމް މަހުގެ 10 ވަނަ ދުވަހަކީ، ނުވަތަ ޢާޝޫރާ ދުވަހަކީ، ހެޔޮކަމާ ޒިކުރާތަކާ ފިލާވަޅުތަކުން ފުރިގެންދާ ދުވަހެއް. ޢާޝޫރާ ދުވަހަކީ، ފިރުޢައުނުގެ ކިބައިން މޫސާގެފާނު ސަލާމަތްކުރައްވާ، ފިރުޢައުނާ އޭނާގެ ލަޝްކަރު މާތް ﷲ ޣަރަޤު ކުރެއްވި ދުވަސް. ބަނީ އިސްރާއީލް ބާގާގެ މީހުން ސިއްރިޔާތުގަ މިޞްރުން ނުކުތުމުން، ފިރުޢައުނު އޭނާގެ ލަޝްކަރީން އެއްކޮށް، މޫސާގެފާނާ އެކަލޭގެފާނުގެ ޤައުމު މުޅީން ނައްތާލުމަށްޓަކާ ނުކުތް. މޫސާގެފާނުގެ ޤައުމުގެ މީހުންނަށް ފިރުޢައުނުގެ ބިޔަ ލަޝްކަރު ފެނުމުން، އެބައިމީހުން މޫސާގެފާނަށް ދެންނެވި، إنا لمدركون، މާނައީ، ހަމަ ކަށަވަރުން އެއުރެން ތިމަންމެން އަތުލައިގަންނާނެތެ. އެހިނދު ވަރަށް އިތުބާރާ ޔަޤީންކަމާއެކު މޫސާގެފާނު ވިދާޅުވި، كلا إن معي ربي سيهدين، މާނައީ، ހަމަ ހިލާ އެހެނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން ތިމަންމެންގެ ވެރިރަސްކަލާނގެ ތިމަންނާޔާ އެކު ނަޞްރު ދެއްވުމުގަ ވޮޑިގެންވޭ. އެކަލާނގެ ތިމަންނާޔަށް މަގު ދައްކަވާނެތެ. ފިރުޢައުނުގެ ލަޝްކަރު ބަނީ އިސްރާއީލް ބާގާގެ މީހުނާ ވަރަށް ކައިރިވުމުން، މާތް ﷲ މޫސާގެފާނަށް އެކަލޭގެފާނުގެ އަސާކޮޅުން ކަނޑުގަ ޖެއްސެވުމަށް ވަޙީކުރެއްވި. އެހިނދު އެކަލޭގެފާނުގެ އަސާކޮޅުން ކަނޑުގަ ޖެއްސެވުމުން، ކަނޑުގެ މެދުން މަގުތަކެއް އުފެދުނު. މާތް ﷲ ވަޙީކުރައްވާފައިވޭ، فانفلق فكان كل فرق كالطود العظيم. މާނައީ، ދެން އެ ކަނޑު އިރައިގެން ހިނގައްޖެ. އެއިން ކޮންމެ ބައެއް ބޮޑު ފަރުބަދައެއް ފަދައިން ވިޔެ. މާތް ﷲ ކަނޑު ހިއްކަވާ ދެއްވުމުން، ބަނީ އިސްރާއީލް ބާގާގެ 12 ޤަބީލާގެ މީހުން އެއިން ކޮންމެ ބަޔަކަށް ޚާއްޞަ ކުރެވިގެންވާ މަގުން ކަނޑު ހުރަސްކޮށްދިޔަ. ފިރުޢައުނާ އޭނާގެ ލަޝްކަރު ބަނީ އިސްރާއީލް ބާގާގެ މީހުންގެ ފަހަތުން ދިޔަ. ނަމަވެސް، އެ މަގުތަކަށް ފިރުޢައުނުގެ ލަޝްކަރު ވަދެ ނިމުމުން، އެ ކަނޑު ކުރީން އޮތްގޮތަށް މާތް ﷲ ބަދަލުކުރެއްވި. މާތް ﷲ ވަޙީކުރައްވާފައިވޭ، وأزلفنا ثم الآخرين وأنجينا موسى ومن معه أجمعين ثم أغرقنا الآخرين. މާނައީ، ތިމަންރަސްކަލާނގެ އަނެއްބައި މީހުން، އެބަހީ ފިރުޢައުނާ އޭނާގެ ޤައުމުގެ މީހުން އެތަނަށް ކައިރި ކުރެއްވީމެ. އަދި ތިމަންރަސްކަލާނގެ މޫސާގެފާނާ އެކަލޭގެފާނުގެ އަރިހުގައިވާ މީހުންގެ އެންމެން ޣަރަޤުން ސަލާމަތް ކުރެއްވީމެ. ދެން ތިމަންރަސްކަލާނގެ އެހެން މީހުން، އެބަހީ ކާފިރުން، ޣަރަޤު ކުރެއްވީމެ. މާތް ﷲ ގެ އަޅުތަކުންނޭ، މިފަދަ ޙާދިސާތަކުގަ ގިނަގުނަ ޢިބްރަތްތަކާ ދަރުސްތައްވޭ. މީގެ އެންމެ މުހިއްމު ފިލާވަޅަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔުންނާ އެކަލާނގެއަށް އީމާންވާ މީސްތަކުން ބޮޑެތި މުޞީބާތްތަކުން ސަލާމަތް ކުރައްވާ ގޮތް އެނގި، އީމާންކަން ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރުމުގެ ފިލާވަޅު. މާތް ﷲ ވަޙީކުރައްވާފައިވޭ، ثم ننجي رسلنا والذين آمنوا كذلك حقا علينا ننجي المؤمنين. މާނައީ، ދެން ތިމަންރަސްކަލާނގެ ރަސޫލުންނާ އީމާންވި މީހުން ސަލާމަތް ކުރައްވަމެ. ހަމަ އެފަދައިން މުއުމިނުން ދިންނަވާ ސަލާމަތް ކުރެއްވުމަކީ ތިމަންރަސްކަލާނގެއަށް އޮތް ޙައްޤެކޭ. މިފަދަ ޙާދިސާތަކުން އެނގެނީ، މުޞީބާތްތަކުން ސަލާމަތް ވެވޭނީ އީމާންކަމާ އިސްލާމްކަމުންކަން. އާޚިރަތުގަ ނަޞްރާ ނަޞީބު ލިބުމުގެ މަގަކީ އެއީ. މާތް ﷲ އަށް އިތުބާރުކޮށް، އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވެގެން މެނުވީ ދެދުނިޔޭގަ ވެސް ސަލާމަތެއް ނެތްކަން. މާތް ﷲ ވަޙީކުރައްވާފައިވޭ، هو الحي لا إله إلا هو فادعوه مخلصين له الدين. މާނައީ، އެކަލާނގެއީ ދިރިދެމިވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއްވެވޭ އެހެން އިލާހަކު ނުވޭ. ފަހެ ތިޔަބައިމީހުން އެކަލާނގެއަށް އަޅުކަން ޚާލިޞް ކުރާ ޙާލު، އެކަލާނގެއަށް ދުޢާކޮށް އަޅުކަން ކުރާށޭ. މުސްލިމް އަޚުންނޭ، ފިރުޢައުނު ޣަރަޤު ކުރެއްވި ޙާދިސާއިން އެނގެނީ، މާތް ﷲ އަށް ކާފިރުވެ، ދުނިޔެ ފަސާދަ ކުރަން އުޅޭ މީހުނަށް ގަދަފަދަ ޢަޛާބުން ޢަޛާބު ދެއްވާ ނެތިކުރައްވާނެކަން. އެމީހުނަށް އެކަމުގަ ކާމިޔާބެއް ނުލިބޭނެކަން. އަދި އަހަރުމެން ފަސާދަޔާ ދެކޮޅަށް ތެދުވާން ޖެހޭނެކަން. ހަމަ އެހެންމެ، މާތް ﷲ އަށް އީމާންވާ މީހުނަށް ދުނިޔޭގަ ވެސް ޢިއްޒަތާ ޝަރަފާ ޤަދަރު ދެއްވާނެކަން. މާތް ﷲ ވަޙީކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އަދި ތިމަންރަސްކަލާނގެ އިރާދަކުރައްވަނީ، ބިމުގަ ދެރަވެ ނިކަމެތިވީ މީހުނަށް ނިޢުމަތް ދެއްވުމަށޭ. އަދި އެއުރެންނީ އެހެން މީހުނަށް މަގުދައްކާ އިމާމުން ކަމުގަ އެއުރެން ލެއްވުމަށޭ. އަދި ފިރްޢައުނުގެ ވެރިކަން ވާރުތަވަނިވި މީހުން ކަމުގަ އެއުރެން ލެއްވުމަށެވެ. އަދި ބިމުގަ ތިމަންރަސްކަލާނގެ އެއުރެންނަށް ވެރިކަން ދެއްވުމަށެވެ. އަދި ފިރްޢައުނާ ހާމާނާ އެ ދެމީހުންގެ ލަޝްކަރަށް އެއުރެން ބިރުގަންނަ ކަންތައްތައް އެ ނިކަމެތި މީހުންގެ ފަރާތުން ދެއްކެވުމަށްޓަކައެވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިފަދަ ޙާދިސާތަކުން ޢިބްރަތް ޙާޞިލުކޮށް، ނަފްސްތައް އިޞްލާޙު ކުރާ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭ. އާމީން. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب، فاستغفروه إنه هو الغفور الرحيم، وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله الواحد القهار، مدبر الأمور، مصرف الأحوال، رب المشارق والمغارب، العزيز الغفار. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله المبعوث إلى الناس كافة. اللهم صل وسلم على عبدك ورسولك محمد وعلى آله وصحبه الأخيار. أما بعد، فيا عباد الله، اتقوا الله حق التقوى. قال الله تعالى: واتقوا الله واعلموا أنكم ملاقوه وبشر المؤمنين. އެންމެހާ ޙަމްދު ތަޢުރީފާ ސަނާ ހުރީ އެއްކައުވަންތަ މާތް ﷲ. އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއްވެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަކަމަށާ، އެކަލާނގެއަށް ޝަރީކަކު ނުވާކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. އެންމެހާ މީސްތަކުންގެ ގާތަށް އެކަލޭގެފާނު ފޮނުއްވުނީ ހިދާޔަތާ ރަޙްމަތާއިގެން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ އަޅާ އަދި ރަސޫލާ މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލު ކުރައްވާނދޭ. އާމީން. މާތް ﷲ ގެ އަޅުތަކުންނޭ! މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ، އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި ހަމަކަށަވަރުން ތިޔަބައިމީހުންނީ އެކަލާނގެއާ ބައްދަލުވާނޭ ބަޔަކުކަން ތިޔަބައިމީހުން ދަންނާށޭ. އަދި މުއުމިންތަކުންނަށް ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށޭ. މުސްލިމް އަޚުންނޭ! ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާޔަށް ހިޖުރަ ކުރެއްވިއިރު، އެ ރަށުގެ ޔަހޫދީން ޢާޝޫރާ ދުވަހު ރޯދަ ހިފާތީ، އެއީ ކީއްވެގެން ހިފާ ރޯދައެއްތޯ އެމީހުނާ ސުވާލު ކުރެއްވި. އެއީ އެ ދުވަހު މާތް ﷲ މޫސާގެފާނު ސަލާމަތް ކުރައްވާފާ ވާތީ ކަމަށް އެކަލޭގެފާނަށް ދެންނެވުމުން ޙަދީޘް ކުރެއްވި، فأنا أحق بموسى منكم. މާނައީ، ތިޔަބައިމީހުންނަށް ވުރެ މޫސާގެފާނަށްޓަކާ ތިޔަކަން ކުރުން ޙައްޤުކަން ބޮޑީ ތިމަންކަލޭގެފާނޭ. ޢާޝޫރާ ދުވަހު ރޯދަ ހިފުމުގެ ސަވާބު ބަޔާންކޮށްދެއްވަމުން، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، وصيام يوم عاشوراء أحتسب على الله أن يكفر السنة التي قبله. މާނައީ، އަދި ޢާޝޫރާ ދުވަހު ރޯދަ ހިފުމަކީ، ވޭތުވެދިޔަ އަހަރުގެ ކުށްފާފަތައް މާތް ﷲ ފުއްސަވާދެއްވާނެ ޢަމަލެއްކަމުގާ ތިމަންކަލޭގެފާނު އުއްމީދު ކުރައްވަމޭ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުއްލާހު ވިދާޅުވެފާވޭ، ޢާޝޫރާ ދުވަހު ރޯދަ ހިފުމުގެ ތިން ދަރަޖައެއްވޭ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ދަރަޖަޔަކީ، ޢާޝޫރާ ދުވަހާ އެކު އެއްދުވަސް ކުރީންނާ އެއްދުވަސް ފަހުން ރޯދަ ހިފުން. އޭގެ ފަހުން އަންނަ ދަރަޖަޔަކީ، 9 ވަނަ ދުވަހާ 10 ވަނަ ދުވަހު ރޯދަ ހިފުން. އެއީ ގިނަ ޙަދީޘްތަކުން ދޭހަވާގޮތް. އޭގެ ފަހުން އަންނަ ދަރަޖަޔަކީ، 10 ވަނަ ދުވަހު އެކަނި ރޯދަ ހިފުން. މާތް ﷲ ގެ އަޅުތަކުންނޭ! ޢާޝޫރާ ދުވަހު ރޯދަ ހިފުން ފިޔަވާ، އެ ދުވަހާ އެރޭ ޢާޝޫރާ ދުޢާގެ ނަމުގާ ވަކި ދުޢާއެއް ކުރުމާ، އެ ރެޔާ އެ ދުވަހު ވަކި އަޅުކަންތަކެއް ކުރާކަށް ދީނުގާ ޝަރުޢު ކުރައްވާފައެއް ނުވޭ. މުސްލިމް އަޚުންނޭ! މުޙައްރަމް މަހަކީ މާތް ﷲ ޙުރުމަތްތެރި ކުރައްވާފާވާ މަހެއް. ރަމަޟާން މަހަށްފަހު ރޯދަ ހިފުން އެންމެ އިތުރުވެގެންވާ މަހަކީ މުޙައްރަމް މަސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، أفضل الصيام بعد رمضان شهر الله المحرم. މާނައީ، ރަމަޟާން މަހަށް ފަހު ރޯދަ ހިފުން އެންމެ އިތުރުވެގެންވާ މަހަކީ، ﷲ ގެ މައްސަރު ކަމުގައިވާ މުޙައްރަމް މަހެއް. މި މަސް މާތް ﷲ ގެ ޒާތުފުޅަށް ނިސްބަތްކުރެއްވުމުން އެ މަހުގެ މާތްކަމާ ޝަރަފުވެރިކަން އެނގޭ. މުސްލިމް އަޚުންނޭ، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރޭ. އެއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނާ އެންމެހާ އަޞްޙާބު ބޭކަލުންނާ ތާބިޢީ ބޭކަލުން މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލް ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތި ކުރައްވާނދޭވެ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބި ކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން ފިއްލަވާނދޭވެ. ބަލި މީހުނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތް ލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުނާ ދިރިތިބި މީހުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގަވެސް ހެޔޮކަން، އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، وانصر عبادك الموحدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. صفوا صفوفكم على سنة رسول الله. ދެބޭފުޅުންގެ ދެމެދުގަ ޖާގަ ނޯންނާނެ ކާރި ކާރިއަށް ޖެހިވަޑައިގެން ސަފްތައް ސީދާ ކުރައްވާ. استووا اعتدلوا. މިސްކިތުން ބޭރުގެ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ އެއްގޮތަށް ތަރުތީބު ކޮށްލައްވާ. الله أكبر. بسم الله. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. إنا عرضنا الأمانة على السماوات والأرض والجبال فأبين أن يحملنها وأشفقن منها وحملها الإنسان إنه كان ظلوما جهولا. ليعذب الله المنافقين والمنافقات والمشركين والمشركات ويتوب الله على المؤمنين والمؤمنات وكان الله غفورا رحيما. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. أفلا ينظرون إلى الإبل كيف خلقت، وإلى السماء كيف رفعت، وإلى الجبال كيف نصبت، وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر، لست عليهم بمسيطر، إلا من تولى وكفر، فيعذبه الله العذاب الأكبر. إن إلينا إيابهم، ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. وعلى آل محمد. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.